พี่น้อง ปิดฤดูกาลไปเรียบร้อยแล้ว กับหมอลำใหญ่รัตนศิลป์อินตาไทยราษฎร์ ปิดฤดูกาลเมื่อวันที่ 16 เมษายนที่ผ่านมาที่วัดหลวงพ่อพระใส จังหวัดหนองคาย โอ้ บ่แม่นเป็นหมอลำใหญ่คณะแรกที่ปิดฤดูกาลก่อนหมู่พี่น้องเอ๋ย มันก็เป็นตาปิดอยู่ น้ำมันก็แพง แพง เกียนย้ายไปหน่อยหนึ่งเบิดจักหมื่นบุ มื้อนั้นอีแม่สาวาราว่าเติมน้ำมันไป 168,000 พะนะว่า บรมครูแห่งรัตนศิลป์อินตาไทยราษฎร์ เติมน้ำมันเป็นแสน มันสิเหลือค่าใดล่ะบัดนี้พี่น้อง จักค่าลูกน้อง ค่ากับข้าวกับน้ำ พอดีครับ หัวหน้าเจี๊ยบสิได้พักผ่อน เจ็บหัวเข่าว่าซั่น หัวหน้าเจี๊ยบนั่นน่ะ คุณเจี๊ยบฐิติมา ลาวมาโพสต์ว่าจังซี่ล่ะ ปิดฤดูกาลสิ้นสุดลงแล้ว คงเป็นช่วงเวลาที่ต้องดูแลรักษาสุขภาพตัวเองแล้ว เข่าเอ้ย ว่าซั่น เข่าเอ้ย มาปวดหลายแท้น้อ สำพ้อเพิ่นได้ว่า ผู้บ่มีโรคเป็นลาภอันประเสริฐจริงแท้แน่นอน ว่าซั่นว่า เจ็บหัวเข่า หัวหน้าเจี๊ยบนางเอกตลอดกาล สาว 2000 ปี พี่น้องเอ๋ย บ่เฒ่าบ่แก่เป็นจักเทื่อ ข้อยเห็นลาวลำเป็นนางแต่งอ่อนตั้งแต่น้อยๆ ตั้งแต่อยู่ประถมพุ้นพี่น้องเอ๋ย จนว่าได้ลูกได้เต้าตกมาปีนี้เอาน้องตุ้ยไปลำนำพี่น้องเอ๋ย น้องตุ้ยชินวัตรลูกชายไปลำนำแม่ จูงแม่ขึ้นเวทีแล้ว ลางเทื่อแม่ก็จูงลูก ลางเทื่อลูกก็จูงแม่ เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง ลูกชายเพิ่นแฮ่งหล่ออยู่ ก่อนแก้วแข้วหมูตันพันหมูดอน น้องตุ้ยน่ะพี่น้องเอ๋ย บัดนี้นี่ แม่พัดเจ็บหัวเข่า นางเอกเจี๊ยบฐิติมา แห่งรัตนศิลป์อินตาไทยราษฎร์นั่นน่ะ ไปรักษาเนื้อรักษาโตซะเด้อ นางเอกเอ๋ย นางเอก 2000 ปี บ่เฒ่าบ่แก่เป็นจักเทื่อเนาะ คนลาวหุ่นดีน่ะนะ ผู้ลางคนละอ้วนเป๋อ้วนเปด สามารถสิได้เป็นนางเอกคันอายุปานนี้ หุ่นลาวยังดี ใบหน้าลาวยังสวยคือเก่า แต่งองค์ทรงเครื่องขึ้น โอ้ย ปานนางฟ้านางสวรรค์ สวยเสมอ รอยยิ้มนี่ยิ้มเขี้ยวมหาเสน่ห์ เสียงกะหวานหวาน เป็นนางเอกลำพื้นที่เหลืออยู่หนึ่งเดียวในประเทศไทยพี่น้องเอ๋ย เพราะว่าคณะอื่นเพิ่นบ่ลำพื้นแล้ว มีแต่รัตนศิลป์อินตานี่แหละลำพื้น ตกมาปีนี้พัดเจ็บหัวเข่าพะนะว่านั่นน่ะ โอ้ย ปิดฤดูกาลก็ให้ไปปิ้นไปกวาดซะเด้อ อันนางเอกเจี๊ยบเอ๋ย ให้ส่วงให้เซาซะเด้อ เจ็บหนักให้ทุเลา เจ็บเบาก็ให้หาย ให้ส่วงคุณหมอรักษา เทวดาคุ้มครอง ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไกลข้างดอกหางคิง ปัดไปซะเด้อ โตมันมาฝังกินดูก โตผูกกินเอ็น โตเข็นกินสิ้นตอน ปัดไปซะเด้อ เคราะห์เจ็บเข่าเบี่ยงซ้าย ย้ายมาใส่ทางขวา เคราะห์เจ็บทางหลัง เจ็บทางหน้า เจ็บทางแขนทางขา เก้ากะงอน ปัดไปซะเด้อ โตมันจับกินเส้นกินเอ็น บักสะเง็ก โตมันบ่ปาก บักสะงาก โตมันบ่ติ่ง ผีเผดหน้าลาย ผีพายหน้าเมา ผีเป้าหน้าแหลม นี่ไป ไปอยู่ป่าไม้เหลียง ไปอยู่เมี่ยงไม้อ่อน ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินพุ้น 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เท่าข้าวสารเอาดอก เท่าข้าวตอกโป่งใบพุ้น โตเจ้าจั่งเล่ามา ให้ส่วงให้เซาซะเด้อ หัวหน้าเจี๊ยบฐิติมา นางเอก 3000 ปี ไม่เฒ่าไม่แก่สักทีเลย นางเอกดาวข้างฟ้าแห่งรัตนศิลป์อินตาไทยราษฎร์ เจ็บหัวเข่าให้ส่วงให้เซาซะนะ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ